วัสดีครับ มื้อนี้มีเมนูมาฝากนะครับ พ่อใหญ่โจนะครับ แซ่บๆ นะครับ ก๋วยจั๊บหมูยอ ก๋วยจั๊บอุบลนะครับ นี่แหละ กินใส่จานนี่แหละ ซ้ำๆ แซ่บๆ เว้ย นะครับ สุดยอด สุดยอดนะครับ แบบนี้ครับ เติมพริกใส่ครับ แบบนี้ โรยพริกนะครับ แล้วแต่ความชอบนะครับ เผ็ดๆ ก็ใส่ได้หลาย พี่น้องเอ้ย แซ่บๆ นำกันเด้อครับ เดี๋ยวนี้ อุ้ย สุดยอด สุดยอดเลย สวัสดีครับ พ่อแม่พี่น้องสุผู้สุคนนะครับ มื้อนี้พ่อใหญ่โจก็มีเมนูมาฝากมาต้อนคือเก่า เป็นเมนูเด็ดๆ แซ่บๆ นะครับ เป็นแบบว่าเส้นเนาะ มื้อนี้กินเส้นนะครับ นี่ ก๋วยจั๊บแซ่บๆ นะครับ ใส่บักพริก ก็ใส่บ่หลายปานใดนะครับ เพราะบ่ค่อยกินเผ็ดนะครับ แต่ว่าคนๆ ใส่แบบว่าได้หลายก็แล้วแต่ความมักนะครับ สีสันจะแบบว่าสวยเนาะครับ ใส่บักพริกได้หลายนะครับ แต่ว่าผมก็มักบ่เผ็ดแฮง กินง่ายๆ นะครับ ก็กินกับหมูยอแซ่บๆ เป็นก๋วยจั๊บเส้นสดแห้งนะครับ เห็นแล้วน้ำลายไหลเนาะครับ มาๆ ครับ มาแซ่บๆ นำกันครับ คำแรกแห้งหมานครับ แต่ว่าต้มไปโดนเติบ เส้นก็เลยอืดนิดนึงเนาะ น้ำก็หน่อยๆ นิดนึงนะครับ เดี๋ยวกินหมูยอก่อน ของมักเนาะ หมูยอแห้ง ฮ้อนๆ แซ่บๆ พี่น้อง ฮ้อนๆ อากาศเย็นๆ มื้อนี้อากาศเย็นๆ บ่ฮ้อนแฮงครับ เมนูนี่ 35 บาทนะครับ ก๋วยจั๊บ 35 แล้วก็หมูยอ 20 บาท แบ่งคนละครึ่งเนาะ หมูยอ แซ่บคือกันเนาะ แซ่บๆ เลย แต่ฮ้อนนิดนึงครับ ต้องเป่าเนี่ย หอมอัน หอมเจียว หอมๆ เลย โอ้ย แซ่บบ่แซ่บเบิ่งเอาพี่น้อง ก๋วยจั๊บปูเบิร์นแซ่บๆเลยมื้อนี้นะครับ โอ้ย เหงื่อแตกเลย ทีแรกบ่ฮ้อน บัดนี้ฮ้อนเลยบัดนี้นะครับ มื้อนี้ก็จบ เอา มีเมนูก๋วยจั๊บปูเบิร์นมาฝากหมูยอนะครับ แซ่บๆนะครับ อย่าลืมนะครับ ฝากกดติดตามพ่อใหญ่โจ เพื่อเป็นกำลังใจในการถ่ายทำคลิปวิดีโอนะครับ มื้อนี้ขอจบไว้แค่นี้ก่อน ขอบคุณหลายๆครับ สวัสดีครับ